ও দেখরানি গিয়া উঠরাম বদরাউলিয়া মাজারো। অনেক উচাত। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। আমি মেহেদী খান ফাহিম, আপনারার মনাই মিয়া। আজকে আইছি বদরাউলিয়া মাজার খাদিম এলাকাত। আপনারা ভিডিওর লগে থাকবা, ইনশাআল্লাহ মাজার দেখতা পারবা। এবং ই মাজারো হুনছি অনেক বান্দর অকল আছে। ও আইলাম, ঘুরাইয়া গেলাম, কিন্তু দুই তিনবার উঠতাম চাইছি, কিন্তু উঠতাম পারছি না। এখন শেষ পর্যায়ে আইয়া উঠিছি 4 নম্বর বার, কারণ অইছে গিয়া বান্দরাইন্তে দৌড়াইয়া দিছে। কে বা কারা, কিন্তু বান্দরাইন্তরে চলাইলছইন অতার লাগি, বুঝছইন নি? তাইলে ভিডিওর লগে থাকউক্কা, সম্পূর্ণ ভিডিওটা দেখিয়া যাউক্কা, আপনারারও ভালা লাগবো। আমিও দেখমু, আপনারারও দেখার সুযোগ করিয়া দিমু। আর আপনারা আমার পেজর লগে থাকবা। ধন্যবাদ। ও দেখরানি গিয়া উঠরাম বদরাউলিয়া মাজারো। বুঝা যার লাগছে। অনেক উচাত। বুঝছইন নি, টিল্লার পাহাড়র ও দেখউক্কা। সাইডে বুঝা যার মেঘর খান্নি পড়ছে। বান্দর অকল দেখা যার। আর অনেক উচার উপরে আমি আছি বর্তমানে। জুতা বাইরে রাখিলাম। আসসালামু আলাইকুম। আচ্ছা, তাইন কিতা শাহজালাল লগর না নি? 360 আউলিয়া। 360 আউলিয়ার লগর না নি? অনন্তময় আল্লাহ, হযরত শাহাবুদ্দিন আউলিয়া। তাইন মনে হয় ওখানো বইতা অবস্থান করতা না নি? আর বান্দর কিতার লাগি থাকে, চাচা? বান্দর তো মাজার বান্দর এমনেও নি? ও দেখরানি কজন বই রইছইন। খানি দিলে খাইন। আমরা ইতে বিস্কুট আনছি, ও খাইরা। বুঝছইন নি? তা যত বান্দর, আর অনেক উচাত তো, বুঝছইন নি? অনেক উচাত। আপনারা আইবা, আরো থরিয়া যাইবা। ওই দেখউক্কা কত উচা। দেখরানি। দুঃখজনক বিষয় অইছে কি, আমি আইছি সন্ধ্যার টাইমে, সন্ধ্যা অই যার, বুঝছইন নি? অতার লাগি কিছু কিছু অন্ধকার, বুঝছইন নি? কারণ হুনছি সন্ধ্যার দিকে আইলে বান্দর অকল মিলে, বুঝছইন নি? ও দেখরানি, ইটা পাহাড়র ভিউ খুব সুন্দর। দেখরানি, আপনারারে দেখাইরাম, পাহাড়র অনেক সুন্দর ভিউ। ও দেখরানি, সন্ধ্যা অই গেছে তো, তার লাগি অন্ধকার অন্ধকার লাগের গিয়া, বুঝছইন নি? ও দেখউক্কা, ইনো মেঘর খান্নির মতো লাগের গিয়া, বুঝছইন নি? দেখরানি, ও দেখরানি, কত সুন্দর লাগের মেঘর খান্নির মতো চাইতে। আপনারা আইবা, আইয়া জিয়ারত করিয়া যাইবা এবং ঘুরিয়া যাইবা, বুঝছইন নি? প্রতিদিন মনে কয় চাচাজি অনেক মানুষ আইন না নি? প্রতিদিন অনেক মানুষ আইন। বৃহস্পতিবার শুক্রবার একটু বেশি আইন না নি? আমার বাড়ি গোলাপগঞ্জ থানা, ঢাকা দক্ষিণ পড়ছে গিয়া। জি, জি। কোন টাইমে আইলে চাচাজি আপনার ভালা অয়? সকালে বান্দরও থাকে, বিকালেও আছিল, তো আছিল বান্দর, খাইয়া গেছে। বুঝছি, বুঝছি, বুঝছি। সব সময় বান্দর থাকে না নি? জি, জি। আর ইখানো বাৎসরিক উরুস কবে অয়? ফাল্গুনর 13-14। ফাল্গুনর 13-14, 2 দিন অয় বাৎসরিক উরুস। আপনারা মনে হয় ইখানো দায়িত্বে আছইন? জি, জি। চাচাজি, বাড়ি কোন জাগাতে? আমার বাড়ি ও রুস্তমপুর। ও এলাকাত না নি? জি, এলাকা। আপনারা তো হুনলা, আমরার ইখানো লোকাল চাচাজি আছইন ইখানো দায়িত্বে, বুঝছইন নি? সব সময় মানুষ থাকইন। আজকে তো সন্ধ্যা অই গেছে, অনেক মানুষ থাকলা অনে, বুঝছইন নি? বিস্কুট টিস্কুট দিলে তাইন তাইন খুব সুন্দর খাইন, বুঝছইন নি? জি, জি। ও, তানরে দিলা। তাইন তাইন তো কেউরে ক্ষয়ক্ষতি করইন না, না নি চাচা? যাইস না, কান্দা যাইস না। দেখলা তো আপনারা 360 আউলিয়ার লগর একজন বদর আউলিয়ার মাজার শরীফ। তাইলে সব আইবা, আইয়া মাজার জিয়ারত করিয়া যাইবা এবং ঘুরাইয়া যাইবা। তাইলে সব ভালা থাকউক্কা, সুস্থ থাকউক্কা। আর ইগু অইলো গি আমার পার্সোনাল পেজ, আপনারা সবে লগে থাকবা। তাইলে বিদায় নিলাম গি, আসসালামু আলাইকুম।